সাব্বির রে। ভাই। আইজকু রে ভাই, একটা শিকার পাইলাম না। আজকে তো একটাও পাইছি না, আমরা ধান্দা করা লাগবো। বউ এমনি ভাই। চুরি ডাকাতি তো অতদিন থাকি করিয়া, কুনুদিন তো মিস অয় না। তখন আইরা দেখিয়া। উবাউক্কা। উবাই, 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 মাতিও না। কিতা রে, কিতা, কিতা অইছে? আমরা অইলাম ডাকাইত। আপনার যা যা আছে বার করউক্কা। গলা থাকি ছাড়ো, গলা থাকি ছাড়ো। আচ্ছা। গলা থাকি ছাড়ো রে বা। ওকে। আপনার যা যা আছে বার করো। না, কিতা করতায়, কিতা করতায়? আমরা ডাকাইত। এই হুনো বেটাইন বে, ডাকাতি তো করতায় বেটা, ঠিক বে। ইতা নিয়া কিতা করতায় টেকা পয়সা? হ্যাঁ? আমরা আমরার তো সাদা করি, তুমার সমস্যা কিতা? তুমারে কইছি দিতায় দিলে। দিতায়, বস খালা। তো ইতা নিয়া খাওয়াইবা কারে তুমরা? আমরা খাইমু ইতা। তুমরা খাইলে তো এমনে খুজিয়া নিয়া খাও না, ডাকাতি করতায় কেনে? আমরা খাইমু। আমার একটা প্রশ্ন আছে, বুঝছো নি? ও প্রশ্নটা তুমরা কও রে বা, ধরো, আমার মোবাইলও নেওগি। আচ্ছা, প্রশ্ন কিতা কউক্কা? প্রশ্ন করতায়, ইতা যে ডাকাতি ডুকাতি করিয়া তুমরা কারে খাওয়াইতায়? ও কথাটা আমারে তুমরা বুঝতে দেও। কেনে, আমার মা বাপরে, ফুয়া ফুড়িরে খাওয়াইতাম। তুমরা মরিয়া লইতা শরিক কেউ অইবা নি? অবশ্যই অইতা না নি। এক কাম করো, তুমরা বাড়িত ফোন দি দেখো চাই। তুমরা বাড়িত ফোন দি দেখো, যদি তারা একটু দায়িত্ব নেয়, তে আমার লগে যা সারা দিলাইমু, সারা দিলাইমু, আমি একটাও রাখতাম না। তুমরা ফোন দি দেখো, তুমরা বাপর বাড়ি, তুমরা বাপরে জিকাও আগে। দে ফোন দে, ফোন লাগা। কিন্তু ফোন লাগাইয়ার, বাগতায় নায় তো? না, না, বাগতাম না, বাগতাম না। আমি বাগলে কিন্তু জান শেষ। না, না, বাগতাম না রে বা, বাগতাম না। তুমরা সাক্ষু কর, আর বা। বাগলে কিন্তু জান শেষ। সাক্ষু কর, আমার ডর করের রে বা, আমার শরীর কাঁপের। আচ্ছা, ফোন দেও, ফোন দেও। হ্যালো, আসসালামু আলাইকুম। আব্বা, আমরা যে অউ চুরি ডাকাতি করিয়ার, নানি, খাওয়াইয়ার, আপনে কিতা ই গুনার ভাগিদার অইবা নি? জি, জি। এই বড় হইছো, আমারে লালন পালন করতে, খাওয়াইতে, এটা তোমার নৈতিক দায়িত্ব। এদিক থাকি তুমি চুরি করি খাওয়াইলে না, ডাকাতি করি খাওয়াইলে না, কিতা করি খাওয়াইলে, এটা তো আমি এখন মুরব্বী মানুষ, আমি দেখারও বিষয় নাই, বুঝারও বিষয় নাই। এটার ভাগ আমি নিতাম না, তুমি জানো আর তোমার বাপে জানে। আম্মায় নিবা নি তে? তোমার আম্মায় নিবা কি না, সেটা জানি না, তবে এটা দুনিয়ার রীতি। তোমার আমি নিলাম না, তোমার মায়ে নিবা করে তো আমি বুঝি না। জি আচ্ছা আব্বা, ওকে তে আর। ওকে। এখন কিতা বুঝলায় রে বউ? কেউ লইলা নি, আম্মায়ও লইলা না, আব্বায়ও লইলা না, নিজর বউয়েও লইল না। ই পাপর ভাগি তো তুমার কেউ লইল না। মনো কর তুমার সংসারর কেউ লইছইন না। এখন রে বাবা, ইতা পাপ করিও না, ইতা নিয়া তুমরা খাওয়াইও না। এখন তুমরা কিতা করতায়, ইতা ছাড়তায় না ছাড়তায় না, অখান তো আমারে তুমরা বুঝ দেও। তুমরা যদি পাপে লও, তে আমি হক্কলতা দিলাইমু, তুমরারে কইছি না নি? এখনো কইয়ার, সবতা দিলাইমু। এখন তো তুমরা ডাইরেক্ট খবর পাইলা, তুমরার বাপও না, তুমরার মায়ও না, বউয়েও না, সবে না করছইন। এখন তুমরা কিতা করতায়, বাদ দিতায় না করতায় ডাকাতি? করো, কও। এখন চাচা, ইতা আমরা বাদ দিলাইতাম। কিতার লাগি বাদ দিলাইতাম? আগে মনো করছলাম মা বাপরে নিয়া খাওয়াইয়ার, আর মা বাপে আমরার এই গুনার ভাগিদার অইবা। এখন দেখা যায় বাপরে ফোন দিয়া, বাপেও কইরা আমিও অইতা না। কইলাম, "আম্মা অইবা নি?" কইলা, "আমি যখন অইয়ার না, তখন তুমার আম্মা অইবা কিলা?" তো আমার আম্মা যখন অইতা না পাপর ভাগিদার, তো এই যে তাইলে এইসব পাপ করিয়া তো আমরা দুনিয়াও পাইতাম না, আখেরাতও পাইতাম না। কিচ্ছু পাইতায় না। যাক, আলহামদুলিল্লাহ, তুমি এই কাজটা বাদ দিলাও। ও দুইজনরে আমি মাথাত আত দি কইলাম, ইতা বাদ দেও, বাদ দিয়া মানুষ মালতে চলো, মানষর লগে ইয়ে করো, ইতা চুরি ডাকাতি সব বাদ দেও, ইতা জীবনে আর করিও না, ইতা বউত বড় গুনা।